အားလုံးပဲမင်္ဂလာပါရှင်။ကျွန်တော်ရဲ့ Go Story World Channel ကနေကြိုဆိုလိုက်ပါရစေ။ဒီကနေ့မှထုတ်လင်းတင်ဆက်ပေးမှာတော့စာရေးသူတရိဆက်ခရေးသားထားတဲ့သွေးစားဘလူးဆိုတဲ့စာသိမ်းပောင်းထုတ်လင်းတင်ဆက်ပေးမှာဖြစ်ပါရရှင်။ဒီတော့ကျွန်တော်ရဲ့အစီအစဉ်ကိုစလိုက်တော့မယ်။အင်းအလန်ကခြံကိုဒေါက်တာမင်းထင်ကျော်ရောက်သွားတဲ့အချိန်မှာနေ့လယ်ပိုင်းအချိန်ဖြစ်နေတယ်။အဲရီခြံကိုအခုချိန်ရောက်လာတာနဲ့ဆိုပါကနှစ်ချိန်မြောက်ရှိပြီဖြစ်တယ်။ခြံဘဝရောက်တဲ့အချိန်မှာကားဟွန်းတီးပြီးတော့အချက်ပေးလိုက်တယ်။အဲရီခါမှာအသက်အရွယ်ကြီးပြီဖြစ်တဲ့အဖိုးကြီးတယောက်ကတကားလာဖွင့်ပေးတဲ့အတွက်ကားကိုခြံဝင်းထဲကိုမောင်းဝင်ပြီးတော့တနေရာမှာရပ်ထားလိုက်တယ်။သူကားပေါ်မှာဆင်းတဲ့အချိန်မှာခြံထဲမှာအလုံးလုံးနေတဲ့တိုက်ရင်ကျင်းနောက်ဖက်ကိုဝင်သွားတဲ့လူရွယ်တယောက်ကိုမြင်လိုက်တယ်။သူယောက်ျားမှနောက်ဖက်ကိုဝင်သွားခြင်းဖြစ်တဲ့အတွက်မျက်နှာကိုတစုံတစာမြင်လိုက်တယ်။ထရေထူထူစဉ်းစားမနေတော့ဘဲနဲ့ကားတကားကိုပြန်ပိန်နေစဉ်အဖိုးကြီးကအနားကိုရောက်လာတယ်။နမ်းမြဝရီနဲ့တွေးဖို့လာတဲ့ဧည့်သည်ထင်မရဲ့ဟုတ်ပါတယ်။ကြိုပြီးချိန်ထားတော့မရှိပါဘူး။ကျွန်တော်နာမည်ဒေါက်တာမင်းထင်ကျော်လို့ခေါ်ပါတယ်။သူ့ကိုပြောလိုက်ရင်သူသိပါလိမ့်မယ်။အဲလိုပြောပြတော့ကောင်းကြီးပြတယ်။သူကမောင်ရင်နဲ့တွေးဖို့စောင့်နေပါတယ်။အိမ်ထဲကိုသာဝင်သွားပါအဲလိုပြောပြီးတော့အနားအနေထွက်ခွာသွားတယ်။ကြိုတင်အကြောင်းမကြားဘဲနဲ့သူရောက်လာမှကိုသိနေတာကတော့အံ့ဩစရာဖြစ်တော့လေဒေါက်တာမင်းထဲကျော်ကအချိန်လေးတချို့ကိုတီးပြီးဖြစ်တဲ့အတွက်အံ့ဩခြင်းတော့မဖြစ်တော့ဘူး။အဲဒီနောက်မှာတော့တိုက်ရင်ကြီးရှီယာကိုရှောက်သွားတော့တယ်။တိုက်ပါဝါရောက်တဲ့အချိန်မှာနမ်းမြဝရီကိုတွေ့ရတယ်။အိမ်ထဲကိုကြွားပါရှင်။အဲလိုချိုတာတဲ့အတန်နဲ့ဖိတ်ခေါ်တဲ့အတွက်သူမနောက်ကိုလိုက်သွားတဲ့အချိန်အဲကန်းကိုရောက်တယ်။အဲကန်းရောက်ပြီးတော့ဆိုဖာပေါ်ထိုင်ပြီးမကြခင်မှာပင်ရှမ်းမျိုးသမီးတယောက်ကစားစရာတွေလာချပေးတယ်။ဒေါက်တာမင်းထင်ကျော်ကအေဂန်နဲ့ကိုရောက်တာနဲ့အချိန်လေးကိုကြည့်တဲ့အချိန်မှာတော့အရင်တစ်ခါရောက်ဆင်ကတွေ့ခဲ့ရတဲ့ရုပ်ထုကြီးတွေကတော့အေဂန်ထောက်မှာရှိနေကြသေးတယ်။တက်သားအမျိုးမျိုးနဲ့ထုလုပ်ထားတဲ့ရုပ်ထုတွေကတော့နေရာအနက်မှာရှိနေကြတယ်။အေဂန်စပွဲအောက်မှာပင်ကြားရုပ်လေးကောင်ရှိနေတယ်။နေရာတွေမှာထောင်ထားတဲ့ရုပ်ထုတွေမှာလည်းအရွယ်အစားအမျိုးမျိုးရှိကြရောင်းတချို့လူအရွယ်အစားမကပင်ကြီးလာတယ်။နဂါယုတ်ဂလုံယုတ်ဘလူးယုတ်နတ်ယုတ်မိမယုတ်ယောက်ျားယုတ်စတာတွေမှာဆိုရင်တော့ထုလုပ်ထားပုံလက်ရမြောင်လုံးလာတဲ့အတွက်ကြောင့်တကယ်သက်ရှိလူတရိတ်ဆန်တွေနဲ့မခြားတူကြပြီးတော့တယ်အခမ်းဘဝတနေရာမှာခြားထားတဲ့ဘလူးယုတ်ထုဟာဆိုရင်တော့ထုလုပ်ထားပုံလက်ရမြောင်လာတဲ့အတွက်ကြောင့်အသက်ဝင်နေတဲ့ဘလူးတကောင်နဲ့ပုံသဏ္ဍာန်တူနေတော့တယ်နမ်းမြဝရီကကော်ဖီခွက်ကိုထည့်ပြီးတော့ဒေါက်တာမင်းထင်ကျော်ရှေ့ကိုခြားပေးတယ်ရှမ်းပြည်ရထွက်တဲ့ကော်ဖီစစ်စစ်လေးတောက်ပါအောင်ရှင်လက်ဖေးရလေရွှေဖီးဦးရွှေနုလက်ဖက်ချောင်းနဲ့ခတ်ထားတာပါကျေးဇူးတင်ပါတယ်ဗျဒေါက်တာမင်းထင်ကျော်ကကော်ဖီပကံကိုလှမ်းယူတောင်းရင်းနဲ့နမ်းမြဝရီကိုကြည့်လိုက်တယ်သူမကိုကြည့်ရသည်မှာအရင်တခါတွေ့ရတာနဲ့မတူတော့ဘူးအတန်အသင့်ပြင်ဆင်ထားတဲ့အတွက်ကြောင့်ချော်မော့လှပနေပြီတယ်ကိုမင်းထင်ကျော်အခုလိုတကူတကရောက်လာတာကျမတော့သိပြီးတော့ဝမ်းသာတာပဲကျွန်တော်လာတာတခြားတော့မဟုတ်ပါဘူးကျွန်တော်နမ်းမြချင်းနဲ့တွေ့ခဲ့ပြီးပြီနမ်းမြဝရီကသူ့အကြောင်းကိုပြောပြပေးပါအဲလိုပြောတဲ့အခါမှာတော့စောစောအားနဲ့မတူတဲ့လေးနဲ့တဲ့အမူအရာမျိုးပြန်ဖြစ်သွားလိမ့်တော့တယ်။မမနန်းမြကြီးကကျမရဲ့အမပဲ။သူကရှမ်းပြည်မှာနေစဉ်ကပဲကိုခွန်ဘိုင်းရင်နဲ့အိမ်အောင်ပြုခဲ့ကြတယ်။ကိုခွန်ဘိုင်းရင်ကကျောင်းရဲ့ယရနာအယောင်ဝယ်လို့တော့စီးပွားရေးတော့အဆင်ပြေကြတယ်။နောက်တော့ရှမ်းပြည်ကနေရန်ကုန်ကိုပြောင်းလာကြပြီးဒေချန်တဲ့တိုက်ကိုဝယ်ယူပြီးတော့နေခဲ့ကြတယ်။ဒေါက်တာမင်းထင်ကျော်ကကော်ဖီခွက်ကိုစပွဲပေါ်ပြန်ချလိုက်ရင်နဲ့ခေါင်းညှိပြလိုက်တယ်။ရန်ကုန်ရောက်ပြီးတော့မကြခင်မှာပဲကိုခွန်ဘရင်တယောက်နေကိုအယောင်းဝယ်ကိစ္စနဲ့တွားရင်းနဲ့တည်သွားတယ်လို့တရင်ကြားရတယ်။ဘလို့ဖြစ်ပြီးတော့တည်တာလဲ။ကျမတို့လည်းတည်တည်ချာချာတော့မသိဘူး။အချင်းချင်းသက်စာဖောက်ပြီးအသက်ခံရတယ်လို့ပဲတရင်ကြားရတာပဲ။စိတ်မကောင်းစရာပါပဲ။ဆက်ပြောပါအောင်။မမလည်းဒီကိစ္စဖြစ်တော့အယူတဝိုင်းဘဝမျိုးဖြစ်ခဲ့ရတယ်။ကျမတို့ရောက်လာပြီးတော့ဖြောင်းပြပြောဆိုတာတော့မှမရတဲ့အခြေအနေမျိုးပဲ။နောက်တော့ကျမတို့လည်းရှမ်းပြည်ကိုပြန်သွားကြတယ်။သိမကြဘူး။သူ့ဇွဲကြိုးချပြီးတော့တည်သွားတယ်ဆိုတဲ့သတင်းကြားရတာပဲ။သူ့ဘာကြောင့်တည်တယ်ဆိုတာကိုရောနမ်းမြဝရီတို့သိသလား။ကျမတို့ကတော့တည်တည်ချာချာမသိရဘူး။ဒါပေမဲ့သူနဲ့အတူတူနေတဲ့သူတွေပြောပြလို့သိတဲ့တလောက်တော့သိခဲ့ရတယ်။ကိုခွန်ဘရင်တည်သွားပြီးတဲ့နောက်မှာမမကသူ့ယောက်ျားအကြောင်းသိချင်လို့ကုတ်ကိုင်းလန်းကအကြာမြင်စရာတယောက်စီမှာသွားမိခဲ့တယ်။မကြခင်မှာကိုခွန်ဘရင်နဲ့ညီတော်တဲ့ခွန်ဘရွှေဆိုတဲ့လူတယောက်ရောက်လာခဲ့တယ်လေစိတ်ဝင်စားစရာပဲဆက်ပြောပါအောင်ဗျအရင်ကမှတော့
ตุ๊สีมาชื่อเจ้าเมียเยนารีโกเลี้ยงอยู่ปีรอทว่าปีตัวรู้ราเวมาม่าเลยใส่ที่กายปีรอทุกคนดูตัดตีตัวเรทีพี่ตัวแก่ราเวเช่ไอ้โลนั่นยาวรีกาอตันเลี้ยงกระดองกี่เนี่ยเปียวปีเร่เจ้าเมียเทนจอมานั่นยาวรีเอ็มยาวเจ็บปีรอใส่มะกำเชตัวเร่ใส่มะกำเสียก้าวเนี่ยพี่เจ้าดีว่าเวนั่นยาเจ็บพี่กะมวยบาลเลยส่งตาเลยส่งเนี่ยพี่มิวเวถ้าเจ้าเนี่ยมาพี่ตัวนารีพี่แก่ราถ้าเธอ ตุ๊สีเจ้าเมียเยนารีเลี้ยงตัวเร่คุมาสุยตระหนงอยู่สงสารจิตดีละจมารู้มีตาสุริยาเอเอเวนิจาร์โอทำยูริเลมเลวจับผู้อะไรเจ้าสกายเปียร์เจ้าเจ้าเมนเทนโจตัดเชือกจีไรเจ้าเจ้าเนียนยาวริโยกะเชียงงูพยังลาจาร์มาจ่าที่บ่เฮาเจ้ามาม่าส่งตัวไปเรียนนางมาช่วยพยังลาเกจาร์ดาเจ้าเป็นยามามาตัวจะมาลาเดตีพี่นี่ละช่วยกงบ่มาจุยรงะ กูไม่เห็นเจ้ากูยิ่งไปกันเราคุยที่เจ้าสุดจะนิบาร์เลยเอริสกาเจ้าเจ้าเมนเทนเจ้าจะเช็คยังไงเจ้ถ้าเธอสั้นสุดเลยลูกเราไม่เทมานเองเนาะเดี๋ยวพี่ยังช่วยบินนี่จ้ารอดีมาบดูรีนี่จ้าดีเลยเจ้าเจ้าเมนเทนเจ้าอีเวจจะมีเนี่ยไม่ตัวเลยนั่นยาวรียาจะมีโอเจ็บเป่าตัวแห่งชีนี่เลยมาม่าไม่ชีรอจะมารู้มามีตาสุดต้องอยากไปชีเลยพี่ๆยังไม่มีจะมาเหยียบดีอยู่พี่ยังรอจะมารู้เนี่ยอุ้ยตัวเลย อุ้งสั่งที่บ้านเลยบ้านอะไรตัวแบบบุตรหลานตัวเลยดีมาชีเร่แบบบุญยูตัวตัวทุ่งท่าเร่แบบบุรีเว่เจ้าเจ้าเมนเทนจ้าเขาเงียบยาไรเจ้ปีรอมาสวยแบบมาชาทาร์เร่กาแฟแบบกางเปียนอยู่ปีรอมอตาไรเจ้นั่นยาวรียาเจ้าหน้าด้วยเจเนียสุระแมนบ่ตัวมาเขาเงียบยาเร่ไปเลือกกูยิ้มอยู่ลูกจะมาเลยจะมามาเปียกเองไม่เสียชีระไม่เบียสิไม่บ้างเสียส่งดาวเดียวละแต่มามาเฮงย์ ไปเลยทานามาเล่าเรื่องนี้ดูละกางขาพยาไรเจจะนอนไปเลยเล่มหัวบุส่งดาวเล่มหัวบุอภิญญูดียาดาวิเมะอโมแค่หน่วยกูเซวันซาลูตะขาดเลยเวียนไปดูอากูนี่ไปได้ดามยูโรชีเดจะรู้สวยเนาะจะมาอากูนี่ดังจะน่าชีเดจะมามามาเยกิสาอากูนี่ไปสิจเน่ไปเลยอากูนี่มิวเล่มามาพี่เคระมาตมาเร่รู้เลยหน่วยเล็กเชื่อสุระจะมาเจมี่เล่เจ็บหัวสวยเนาะจะรู้เว็บพี่ว่ามาเวดาวิเมะ อุบลีเจ้าอย่างสงสารแม่สวยเนาะใครเราเนี่ยจะกัดและด้วยลูกอะไรเดี๋ยวจะเมนเทนจะสกัดจารีข้ามาเนียนยาวรีกาไม่ติดมาตัดแต่เพียงชาไรเจจะมาเอรีลูเลนี่จังกูตีจันลูกูนี่กูเห็นในตัวพี่เราสงสารแกบีบีอืมไปลูสงสารอะไรเอรีข้ามาเนียนยาวรีกาอุ้งสั่งที่บ้านเนี่ยจู่อาจารย์เนี่ยเสียในตาราสิวตัวยาวพี่เราสงสารลีลาแกบ่นี่กูเปียบยาเลยเดี๋ยวจะเมนเทนจะว่าสู้สายพี่เราหน้าเท่าไหร่ ในเกมแป๊กตัวไม่กี่เรื่องตัวเลยในดาวิวจะมาเจมี่กี่เรื่องตัวนี้แบบจะเข้าลาบุเปียงคอเร่ตัวไปรู้อาจารย์เนี่ยคอเร่สุราเจมี่รู้อุจิโออพอคดว่ากี่เรื่องเซวันซาเซียเบียเอรีน่าเนียนยาวรีกาในดาราเอ็มมาเนี่ยเช่นจงดูกี่อะไรพี่เบียดูเปียงพี่รอบเบียร์เอ็งอุจิอาเบตัวยุ่งมาเรื่องจริงสิเนี่ยเมนูมีสิแค่กี่เรื่องเอ้ยลูซี่ข้าดาวรามาแค่ไหนชีเรื่องสุร ไปรู้อาการเกิดจุดเดียวเราตัวอะไรอุจิอาเสียปัญญาเลยเจ้าเจ้าถ้าจะพิเศษเรื่องจุดเต่าทารุในอัลสลองบ้ามันพิจารณาในตาไรจะเป็นเรื่องไม่เล็กกงซาร์โรอุจิอาเป็นสิ่งที่คุณเล่าเคลื่อนไม่เล็กกงซาร์ราเมื่ออุจิอาที่ปัญญาเรื่องเต่าสุรอในยุคเดียวกันเราเคลื่อนอะไรตัวเหยียบปัญญาไปเท่าไหร่กูเมนเทนจะรอปุ่มเงินเล่นไปเปียบยาวไหมเข้าไปอุจิอาเสียนเสียไอเดียบ้าแต่ไม่ใช่เรื่องยุคเดียว แต่เมื่อชีเรียกยูดูยูแต่เวลาเอาลูกไปรอใครจะอยากใครรู้อยากเป็นยามยูริตเจแม่เอาโรบีเอริปยามยูโกอุบังกังเลตเตเดดเวมาจ่าตีกี่ยามาตุกี่ยามีพี่ไปเลยกูเมนเทนจ่อเอาตัวเดล่ากังขาพยาไรเจ้บ้าจังเลยสักเรียติดดันเดล่าติดท้าพี่บาบีไปรู้ชัดด้วยจังเลยนั่นยาวรีเนี่ยพยายามมาตุกี่ร่างแต่แม่ได้ใส่มุมหอบผู้สุราเจมี่เลยน้ากาไลปีร้อนเอาเชเดลูต้องยาวกาเล แต่ชาไม่เข้าไปเนี่ยน้ำยาวรีคอลาร์ลูรีพี่นี่แม่เอริกเรียตีเลยไปรู้ที่กี่ร้านเลยตัวจีอาเนี่ยฉันด้วยปาร์ลูรีสุราตีเลยจะโน่ได้ใครตัวเลยฮันซังพี่เราได้แค่นี้แมนตีเลยจะโน่เนี่ยเสียตัวยาวจ้ะไปดูว่าแลนยงเป็นไรจ้าเลยกูเมนเทนจ้าว่าจะมาเทนท่าเธออันยัยตัวบาบีเลยแต่ชาถึงไม่เข้าไปเป็นเสียอีเวตัวเนี่ยไปรู้ที่ร้านเลย Bini meyine kentwara. Tuwa tegeo bini pinyatore lutia.
Mama ajao, jamaru mita sure ajao, hora piora de kuma mleu. Da jao, tuo kuni tanziro, go mintenzo jango piopiare. Aranebe, ti jango yang lu pandigiara, jamabo nale quilla biba. Jano nale vari, nanya rino ne patatari, tanaidala kuni biba me. Do tane wala singa, no pako katoto bidware luema, paya gono wama taka kere luriga. တယောက်ဖြစ်တာရောဒေါက်တာမင်းထင်ကျော်ကမပြောတော့ဘူးဒီစကားကြားတာကျမဖြစ်သိပြီးတော့ဝမ်းသာမိတယ်နန်းမြဝီလိုလဲစုံစမ်းတန်းတလောင်စုံစမ်းထားပြီးပြီဆိုတော့စုံစမ်းထားပြီးတာအချက်လက်တွေကိုယူပြီးတော့ဆက်လုပ်ရင်တော့လူတွေကိုကောက်ချက်ရုံမှာပြီးနေမျိုးမျိုးနဲ့ဒုက္ခပေးခဲ့တဲ့လူရုံမှာတွေကိုမကြခင်တုတ်တင်ပြနိုင်မယ်လို့ထင်တယ်တလို့ဆိုရင်ကိုမင်းထင်ကျော်နဲ့ကျမရဲ့ဦးကြီးကိုတွေ့ပြီး
ကိုမင်းထင်ကျော်သဘောကျသလိုစီစဉ်မှာအဲ့လိုခွင့်ပြုတယ်ဒေါက်တာမင်းထင်ကျော်ကသူမငယ်ပေးတဲ့လက်ဖက်ရည်ပကံကိုယူထောက်ရင်းနဲ့နမ်ယဝရီရဲ့မျက်နှာကိုစစ်စစ်ကြည့်လိုက်တယ်သူမလည်းကြည့်နေတဲ့အတွက်အခြေချင်းစုံသွားကြလေတယ်အဲ့ဒီအခိုက်အတန့်လေးမှာပင်တယောက်ယင်ထဲမှာရှိတဲ့စကားလုံးတွေကိုတယောက်ကတိလိုက်တဲ့ကဲ့သို့ရှိနေတယ်အတန်ကြာတော့မှဒေါက်တာမင်းထင်ကျော်ကပြောတယ်မမျော်လင့
ူပြောလိုက်တဲ့စကားမှာသူပြောလိုတဲ့စကားမျိုးတော့မဟုတ်သေးဘူး။ကျမလေကိုမင်းထင်ကျော်နဲ့ခင်မင်းတီကျွမ်းအောင်ဝမ်းသာပါရဲ့ရှင်။အဲလိုနမ်းမြဝရီကလည်းပြန်ပြောတယ်။သူမအနေနဲ့လည်းတကယ်ကြားလိုတဲ့စကားတွေမဟုတ်တာတော့ကယံကရှယ်မသာတီပြီးတော့မယ်။နမ်းမြဝရီတို့ရဲ့အိမ်အပေါ်ဓာတ်မှာကျဲဝန်းတဲ့အခန်းကျဲတစ်ခုရှိတယ်။အဲ့ဒီအခန်းမှာဦးဆိုင်ဒီပါနေတဲ့အခန်းပဲဖြစ်တယ်။အဲ့ဒီအခန်းထဲမှာထုတ်လုပ်ပြီးတဲ့ရုပ်ထုမျိုးစုံတို့ပြင်ပြုလုပ်လက်ဆအယုတ်တွေလည်းရှိသေးတယ်။ရုပ်ထုနဲ့အယုတ်တွေမှာတက်သားနဲ့ထုတ်လုပ်ရတော့လကောင်တခြားပစ္စည်းများနဲ့တော့လကောင်ပြုလုပ်ထားခြင်းပဲဖြစ်ပေတယ်။ဒါအပြင်တဘာဝအတိုင်းဖြစ်နေတဲ့ထူဆန်းတဲ့တက်သားတချို့ကိုတွေ့ကြရတယ်။ဘလူးမျက်နှာပေါ်နေတဲ့တက်တုံ၊ဂလုံရုပ်၊နဂါရုပ်၊မွေရုပ်တံတန်ဖြစ်နေတဲ့တစ်ပင်တကိုင်းတွေ၊နှွေရှင်နှွေဝင်တက္ကသရာတွေကိုပုံစံမဖြတ်ဖိနဲ့ဖြတ်တော့ပြီးတော့ယူထားရန်ရှိနေတယ်။အဲ့ဒီအခန်းထဲမှာတော့ဒေါက်တာမင်းထင်ကျော်၊ဥပန်ကောင်၊စုံတော့ကျော်စွာတို့ပြင်ဦးဆိုင်ဒီပါပါရှိနေတယ်။သူတို့သုံးယောက်ကဦးဆိုင်ဒီပါနဲ့တွေ့ဖို့အတွက်အဲ့ဒီအခန်းထဲကိုရောက်နေကြခြင်းဖြစ်ပေတယ်။ဥပန်ကောင်ကတော့ထူးဆန်းတဲ့ပစ္စည်းတွေတွေ့ပြီဆိုရင်တော့စိတ်ဝင်စားတတ်သူဖြစ်တဲ့အတွက်ကြောင့်အဲ့ဒီအခန်းထဲမှာဆန်းဆန်းပြပြနဲ့တဘာဝအတိုင်းဖြစ်ပေါ်နေတဲ့ပစ္စည်းတွေကိုတွေ့တဲ့အခါမှာများစွာစိတ်ဝင်စားဟန်ရှိနေတယ်။ဦးဆိုင်ဒီပါကတော့လဖေးချန်ကိုစေးလဖတ်တို့နဲ့ဧကံပြီးတော့ဧကန်းတနေရာမှာနေရာပေးနေတယ်။ဦးဆိုင်ဒီပါမှာအသက်50ကျော်60နီးပါးအရွယ်ရှိပြီးတော့မုတ်စိတ်မွေးနှခမ်းမွေးတွေနဲ့ရင်ကျက်တဲ့အသွင်မြင်လက္ခဏာရှိနေတယ်။မျက်နှာချင်းဆိုင်ထိုင်မိကြတဲ့အချိန်မှာဒေါက်တာမင်းထင်ကျော်ကပဲသူနဲ့ပါလာတဲ့နှစ်ယောက်တို့နဲ့မိတ်ဆက်ပေးလိုက်တယ်။ဥပန်ကောင်ကသူ့ကြိုက်နဲ့တက်တဲ့ကိုညာကိုပါဇက်ထဲမှာထည့်ပြီးတော့တိလို့သမ ्या တွေကိုမေးလေတယ်။ဒီထူးဆန်းတဲ့ပစ္စည်းတွေကတပင်တွေရနေတဘာဝတိုင်းဖြစ်နေတဲ့ပစ္စည်းတွေမဟုတ်လားဟုတ်ပါတယ်ဗျာကျိုးတိုးနေခဲ့တဲ့ရှမ်းပြည်နေရဆိုတာတောတောင်ထူထပ်တဲ့နေရာတွေအများဆုံးရှိတဲ့နေရာဆိုတော့တတော်ကြီးတွေထဲမှာလိုက်လံရှာဖွေရင်ဒလို့ထူးဆန်းတဲ့ပစ္စည်းတွေရတတ်တယ်ဘလို့တဲ့အမျိုးအစားတွေဆိုတာတစ်စိမ့်လောက်ပြောပြပေးဦးတပင်တွေမှာလူတွေထက်အကျိုးရှိတဲ့တပင်မျိုးတွေရှိသလိုအကျိုးမရှိတဲ့တဆိုးတွေလည်းရှိကြတယ်ဗျာအတုံးဝင်တဲ့တက်တွေကတော့တပတိတက်တောင်ဝေးတမီခွင်တနကာတကယ်လို့စရာတွေဖြစ်တယ်။တပတိဆိုဒီမှာနွယ်ပင်တစ်မျိုးကနေဗရီကုံကဲတို့ဖြစ်နေပြီးတော့တက်တောင်ဝေးရတော့သူတော်စင်တို့ကိုင်းတဲ့တောင်ဝင်းနဲ့တူလေတယ်။တင်မီခွင်းကမီးမလောင်တဲ့တက်ဖြစ်ပြီးတော့စောင့်ထားမယ်ဆိုရင်တော့မီးခွင်းနဲ့တက်တုံးပေါ်မှာနဂါးရုပ်ဖြစ်ပေါ်နေတဲ့တက်မျိုးကိုအိမ်မှာထားမယ်ဆိုရင်တော့မကောင်းဆိုးဝါးနာနာဘာဝတွေမကက်ရောက်နိုင်ကြဘူး။ဂလုံးတံတန်ဖြစ်နေတဲ့တက်အဲ့ဒီတက်တုံးကိုဖြတ်တောက်တဲ့အခါမှာဂလုံးရုပ်ပေါ်နေတဲ့တက်မျိုးကိုအိမ်မှာစောင့်ထားမယ်ဆိုပါကမွေစိုးမှန်သမျှအနားကိုမလာဝင်ကြဘူး။တချို့တက်တုံးတွေကိုဖြတ်တောက်တဲ့အခါမှာဇေဒီတော်ပုံစံဗုဒ္ဓရုပ်ပွားတော်ပုံပေါ်နေတာကိုတွေ့ရတတ်တယ်။လူတို့ဒုက္ခပေးတဲ့သစ္စာတွေကတော့တစ်တကာတင်ညင်အောင်ကျိုးဆွဲချတဲ့လှန်ထိုးတဲ့တပလူသစ္စုံစတာတွေဖြစ်ကြတယ်။တစ်တကာမှာအောက်ခြေရတပင်နဲ့ဖြစ်ပြီးတော့အပေါ်ရောက်တော့မှတပင်နှစ်ပင်ရှင်တက်သွားခြင်းဖြစ်ပြီးတော့အပေါ်ရောက်တော့မှတပင်တပင်နဲ့ပြန်ဖြစ်ပြီးအလေကောင်မှာတကားပေါက်ကဲ့သို့ဟောင်းလောင်းပေါက်ဖြစ်နေတဲ့တင်မျိုးပဲဖြစ်တယ်။သုံးဆွဲမိမယ်ဆိုရင်တော့အိတ်ပေါက်နဲ့ဖောက်ကောက်တဲ့ကဲ့သို့စေဝါဥစ္စာတွေပြည့်စည်တတ်ပေတယ်။
ตอนนี้น่าจะเป็นเนาะเอาเชียร์ตัวเป็นเนี่ยพี่บีอ่ะพอยาวจอมาเนี่ยเป็นเช่นเดียวกันมิวพี่เจเอริทเนี่ยเป็นมาลีได้เดียกมาตัวเป็นเนี่ยเป็นปวดใจอยู่ตลอดกันใช้แค่นี้อยู่ตลอดกันใช่จ้าเลยเอริทมิวต้องมีบ้างก็มาจากคณะขยันพี่ป้ามูพี่เจเดจู่ๆจะเตะสุดยาวโรตัวเป็นเลขาเลขามาตัวเป็นเนี่ยเป็นปวดใจอยู่ตลอดกันเจเนียบีอ่ะด้วยลองจีพี่นี่เต็มอยู่เว็บพี่เจเอริทตัวเป็นมิวต้องพิมพ์บ้างก็ลูเตียบยามยาเลย แล้วทุกที่สุราโรตัวเลขาเลขามาเอาใจกางดงเปียบีโรตัวเลขดูทุกตัวเด็ดเต็มอยู่พี่เดย์เอริทเต็มอยู่ต้องพิมพ์บ้างก็ลูเตียบยามยาเนย์ตัวบลูสุดที่มาตัวต้องพิจารณาบลูยกปนีเด็ดเต็มอยู่พี่เดย์เองสาวเด็ดตัวดีเดย์มาเอริทเด็ดปามเอโซยโนตัวเองลงกองอังซาลิชิโรย์เต็มสงอาโรตัวเวียนบีโรลูเนตเรสันวิโกไลแลนตัวพี่ลิชิเดย์เอริทเต็มอยู่เล็บพี่ต้องพิมพ์บ้างก็ พ่อเห็นตะเกียบตัวเอ็มมาชินิตมีอาลูริโกตัพยาสาตาวตะจารีแต่แล้วเจ้าเสียก้าวเนตตาริวป้าจังสุธาเลยไปเองส่งดาวเจ้าสวากาเมลัยเจดาริยามาก้าวเนตไปมาตงโนเลมาก้าวหน้าพิดาโปก้าวเนตไปมาตงใจยโนเลก้าวหน้าพิปารีไอ้ลูกเปียบยารีเดี๋ยวทุเรียวอัตวินลาอังลูรุยาบาดลาชาวารีดีปีนยามิวอามาเคยมูปูดาวะฮานาลูคอร์เรพ่อตัวเนตปีนยามิวเว เสียอีเลตเดทมาเย่อุซายนที่ปากะอุบังกางูเอเกคเฮเนมิไลเดตันตะลาวโดตะปารีปลุมยาตินีลาบาลีอัตแม่นี่เดอายุสุริโกตุนียาตูปียาอังปูปินายมาโรที่ปียาตะลูตาพิมาโปเจ้ามาเลตินายเนนิชิเดจนอดคุโรมิบิอาเซมิบาบยาขมยารูโรปิบยามาโปฮามาเตลังาเอนจิเนปลูปัตมุชินีเดสุราปิบยาวา ไอ้ลูมีเดียคามาโรอุซายนที่ปากะอแมนไดเมปิโอลีเดปัตตามูชิโซเอริเอ็นจิอาเจ้าดูเวทาบิดาปัตตามูชิโซเอริเอ็นจิอาเจ้าดูเวทาบิดาเอริสกาจาต้องยาวสลงอันออตวาจารีกล้าตะเทไปในเอ็มฮอบุลาเยียโรฮอบเดนันยาจิเกซาพิบิโรมาเจ้าดูเวเกนาเนียจิโอตัวไวเลนบิโรจำเนียเยรนาเรโกยูตัวบิโรยานโนเจ้าดูเวซีพิบิโรเปียงเวเกเร นั่นรอป้าช่วยรู้เองอ่ะรอกูจะเล่ากล่าวแต่เพื่อนเองง่ายๆกันอ่ะสับปีรอบเยาว์เอาเอ็งจีเอ็มยี่เอาแค่ไหนมากล้าเต้นใจสีดันตีเลยตัวรูปยังลาปีรอยูลายังตัวอะไรเจ้ากูรายเมมาลาสุเรกเอามาเลี้ยวลดอะไรเจ้าตัวเวเอริมาเจ้าตัวเอาลูกตัวกูยี่ปีนี่ร่ารอฉันสั่งอภิเษกฉันรับเวเอริรูปเยาว์เรามาใจเย็นเลยลาปีรอทว่าเปล่าจารุเลยเจ้าตัวมาเลี้ยวกูวิญญาณตัวเรนเลงเกเรตัว เอริลูยงมาริโกวิญญาณเสด็จในตัวเบเกราเจ้าแลนปีรอตีราโรตุรกันบอลีเจ้าตัวเราเล็บพี่ในรังมุทิไลพูดาวิเมลูจิวิโอเกลซาเชียงอันนี้กลิ่นยาป่าป่าตัวเราเซมกามูดาวดามินเทนโจกะฮามาเจมาเตย์เจเนเอ็นจีจังอุติยาวิพิเดดวจาเจเนตัวลิโรเรดาพี่นันยาจิเลชินิดีเรมฮอลาฮึมังอาปลูมยาตินิราวาลีนันยาวรี ในตาราแข้งหัวตัวเราอะตบาร์เรปาตัวเร่ฮามาเตเองจีมาตะขาตุยากรีกะนันยาจีอัตมาตีดีแม่ยิ้มมีเร่เจเลนยันตัวเร่ลูรีเบโกบยาตลอดตีนีมาโรอแม่เอาเว็บยอบยามาเม่นันยาจีอัมเตอูโจเซชาเตโรทเรนลุนทากีราเชล่าเสจ่อพงพี่ปีรอบยอนลุนไลตาเบดาพี่ตัวเป็นมาเลแชมป์พี่มาตัวนี้เรียกคานีเร่ดีพี่ลาปีรอนี้เรียกคานีเร่นาวโตตุยบีบามเม่ เดี๋ยวเราลุ้นโจโจมาอภิเษกชีเรสุนเลยแค่มาเม่เอริคฮาส่งดาวโจโจวาเว็บเปียวไลเต้แต่ยังเช่าดาวอาจารย์ลงไปตีดาวโรปลุ่มมาเยี่ยยุโรมียาวจันโอเซนเปียดโรจีบิโรซีเซนปีบามเม่เจสุจิลาบาร์เอมังเย่ดีเจสุเลสซาบามเม่ซาเซียมลูบาวอุเย่จันโอนินิอาโรแม่เนปะกาเวกุญีปีมาบาเว่นันยาจีทเริงโอะคุโรจาระอาจารย์เลวเซตตาตายันยาตัวบีไอโรเปียนเปียวเร่ กูจะนอรู้ขอบีรอกูยี่ดาวน่าพลูกิสามิวเล่กูไกลแรงอ่ะลูเลนวิวเชมบัวดีลูยงมาเรื่องนี้ตัวยี่ปีนี้สิบปีนี้แม่เนี่ยฮอบยอนี่เรื่องตัวยาเล่นั่นเมียพี่เมย์ชุดอะไรตัวยาเล่ที่นานี่จ้าเล่ดีร้องเชมพี่มาเต็มเอ็ดเนี่ยเชน่ารอฮอบบาวีอู้เรื่องเนี่ยมาเกี่ยนอ่ะพี่สิลาเล่เมย์เสียชาวบ้านเมย์มียามีเนี่ยมียาวชิดลูตู้สิ่งยูนี่เนี่ยเป็นตู้พี่บีรอดูข้าปีมาบ้าเสียยาบ้ากูยี่เป็นสิจเน่ อุบังกางะกางยิบยาไลโดเร่กูยี่ปีบ้าเม่
เอริกาอุซายดีบากาปิโลยามะเอซีเยนรีโกเปียวปะลีโรเรดอกเตอร์เมนเทนโซเนซองดาวจอจอรูกาบังอนาณีปิโรไซเวนซานซอเนนาทองจาเรอาลองใจเมนปิเดคามาโรอุบังกางาเปียวไลเตอะคันเทนนองมาคะมยาเยบูดาวาหนะปัญญาโอเลจีเปียซีญาอะเฉิงทีนีปิเมซอยนอเปียปิบะเมนีซอยเลนีปิบะเมเปีย เดี๋ยวพี่ยามอยู่อ่ะด้วยยามเนี่ยเกลือจีเซียนพี่สิไอ้ลูกพี่อะไรดิยันนี่ไปยาวเดชใช่ไหมรอน้ำยาวรีกูร่าซาต้าพยายามเปลี่ยนเส้นไปเลยดิไอ้ลูกเปลี่ยนเส้นไปยังเนี่ยชอบมองลาบาร์เรมิงกลีเดียกูขอบยาเลยตัวมาลาสุเรมิงกลีบ่าอยู่ชอบตลอดเจ้าตัดที่เก้าหน้าเวไอ้ลูกเดาจะเมนเทนจ้ามาเช็ดชานายดิเดาจะเมนเทนจ้ารู้ตรงยามาน้ำยาวรีเปลี่ยนเส้นไปเดียซาต้าเก้าหน้ากูเก้ามาพอเรนซาต้าจ้าเลย ยาวไปเฉยยาวเจ้าขามารอปอเรคังกูเปลี่ยนตัวจ้าเลยเอริเชงะเอียนแลนด์ชาวมาญาเฉยยาวไปสวยเนาะลูดวาลูลามิชิโรเวเน่ได้เซ็นยันตาเลียเชนิโรเร่อุซายดีบาร์โรปอเรคแค่ไหนมาพยายามไหนไม่ได้ในทุนเลยดีด้าท่านไม่เบียร์เซียวขมยากาโยปลุกปัญญาเมียวต้องไปรอตัดตัวนั่นเลยอุซายดีบาร์ไม่ไล่จ้ากาท่ามันเอาต้องไปรอไว้จ้าโลกามา แม่นายอยู่ไปรออัตตัวไหนเนี่ยปัญญามันเนี่ยลาบิวทำไมแม่ปังเว้นเช่นมาชินีเร่วิญญาณวิญญาณกูนิวเลยอยู่อารามอยู่ริชีเร่ป้าเวพี่พี่บอกยาเสียอี้ปัญญาเลยลิซ่ามาว่าเวเจ้าต้องพิวรากะนานายอยู่เสียวต้องพิวราลูดีเวพี่พี่อัตตัมชีเร่อยู่ทุกเวพี่พี่นานายอยู่เสียวต้องพิวรสิขายยาเร่ทำไมแม่กาดามแม่นายอยู่รอต้องพิวราว่าเว และด้วยพี่บีบ้าเมย์ไอ้ลูกพี่สูบีโร่เต็งซีทาร์เอเซบลิงก์ถอยอยู่ลารีเซบลิงก์เอเวซามาแต่งเต็งจิลีเร่เอรีน่าแค่ดาวตันยามาชาทาร์เอปลุยโยโก้ซีเอเนงเอโตบีโร่นามาเวียบีกาดามันนันวิโกยูนีเร่แต่งจาร์เอคามาโร่ยิงเต็งนีเร่ปลุยโยกาอัตวันลาตะเกตุพี่บีเลวชาลาลีเร่ยังลงพื้นจีเจ้บัซซ์พี่บีเจ้ชิลเลอิงอารีเลวชาลาเจเนเวียพี่โตเร่ ไอ้ลูกอัตวันลาเรคามาโรอุซายดีปากาแค่ดาวตันยามาชีเร่ปงตะบงเนี่ยมาเทตาเรอตาเจ้าตะเชือกอยู่ลาบิโร่ปลุยโยโก้ไปไล่เดคามาไล่อยู่ไปซาตาวนี่เร่ไอ้ลูกซาตาวนี่บงมาอัตชินี่เร่ปลุยตะกาวเนี่ยยาสวาตุลาบิโร่เร่เมจ้าเรโกวานี่ยังงานี่นี่เอ็นี่เร่ยังลงส่งเนี่ยแค่เนี่ยยังนี่เร่เดาจะเมนเทนจารุต้องยาวโกเล่แล้วจีนี่ดีเร่เอริอัตชินี่กาเวจ้าวยาวปวยยาเก้าเนี่ยอัตชินี่มิวพี่นี่เร่ สานี่เรอตาเจ้าดีกงด้วยเป็นเลยตัวรู้สิ่งกูยาวลาโรเมปงตระมิวพี่นี่ดีตัวโตเลยสาสิอารีกงด้วยเรคามาโรปลุยโยเลตพี่พี่เนี่ยเปลี่ยนเลยยิ่งแต่ตัวยากันเลยอายุที่อยู่เกิดตัวเปลี่ยนไปรอพี่ตัวลีโรเลยนักกูบอกว่าเปลี่ยนยังปลุยยังเลวไหลตาเลยแต่ตัวเองก็เรียกตู้อัจฉริยะเล่าที่แต่ตัวเมื่อสุราเทพีรอพี่ว่าเลยมันเนี่ยไปนายไปอย่าไปบอกไอ้ลูกมาเทมีพี่ยี่ดีใจไหมแต่เวนพี่รอตัวลานี่มาดาเล่เข้าไปได้ไหม ถ้าจะหาไม่ได้เองจีมาชีเรียอยู่สุจีเรียแต่เว็บพี่รอตัวละนี่จะพี่รอมาแล้วตอนนี้ยาวเตะใช่ไหมจะมีบ่มายิงจ้าตัวเราอยู่ยาเอริคามาส่งดาวโจซัวเว็บพี่รอเลยมีเอาแค่ไหนมาชีเรียอยู่สุจีริกะแต่เว็บพี่รอท่านารามยังไงกะแต่ที่เก่าในตัวเรามาในเว็บมาไม่พบอยู่ยาเจ้าจะได้ดูสวยเนาะแต่ข้าเรียกตีมาเวถ้าจะมาช่วยเราเลี้ยงยาตีจ้าเราพบอยู่ยาอยู่สุจีเรียชาวตัวนี้เรามีอยู่เนี่ย ป้ามาไม่รู้เพนเนตีจ้าพี่เลยไหมตีโรเลอีราโปลีลุยออกมาเรื่อยแต่ฉันนี่ดูยิ่งลูกเขาเนี่ยจะโดนมากามูไอ้ลูกพี่สุรีเอรีน่าอุบังกางะนานาโยเซ่พอสันนิโกมีเนี่ยด้วยอุซายดีบังกะตัวเต็งท้ายสาวฮังจิโกยูบีรอบยานเนี่ยด้วยลิลาจิโชกุยยาจารีอุบังกางะรอเซซี่เนี่ยดูยิ่งมีสวาตโบจานี่เลยเอรีสาวเทมาเวกายาเตดีปียาเตดีปีเจนายเนี่ย แต่ช้านานาโยเซซี่เอ็นี่จะมีเลชีดีเร่ดีเซนี่รู้ยาอ่ะโตอสวนทำยาเจเซนี่รู้เว่ยเจ้าที่สวยเนาะเอาแลนวิลูเทนซี่เอาไว้เนาะซีอาร์โอซีมาเว่ยบ้ามาเก้าเนี่ยเอาแลนี่เนี่ยเต้าเนาะเอาแลนซีพี่ตาโบเก้าเนี่ยนี่เนี่ยทำแลนไปมาเต้าเนาะเลยทำแลนซีพี่ตาว่าเว่ยเต้าเนี่ยนี่เนี่ยเต้าเนี่ยปอมาเว่ยมุดีตาเว่ยมามาเร่มามาเร่ดีเซนี่รู้ยูรู้จีเน่กูอยู่กวนปีบ้า ไอ้ลูกคนเดาในคามาโรอุซายดีบาลีเจเจเน่เน่คนปีเดียดกูอยู่ลีโรเร่ลูกกาปาลากามิยาเซนเอ็งลูกโคเร่อาจารย์เนี่ยเสียใจในตาเรย์ฮอบยอนี่เดียแค่ไหนมาเจ้าทุ่มยูโซโนชิจาวชื่อแค่ไหนมาพบยาปีเกวีพี่เต้
Nayo, Baluyo, Nagayo, Buroyo, Meroyo, Sarari, Mumu Shidi. Eri Yotuine Matavene, Tiza Tare Yoturile Shidi. Eri Atema, Tuiza Baluyo Tule Padi. Tuiza Baluyo Tuma, Maymayo Pipiro, Yoyi Zandane, Tumia Lakanamu Pieti. Ugamboma, Balugan Santapiro, Matayani de Hampiati. Latapama Tao Kaitabi, Tata Latapayet Lawaboma, Tuire Tetari, and we will at Longo Tenhari. Shima Garobwebi, Tazing Azain Rene, Piensan Tarek Zawari Le Shibiri. A tinga and Yeni writing Yalabi Pieti Dwe, Hoganema Mounsa Pune Tibi, Siazini Daraga, Tuye Hoganema Mimutone Dweza, Bobido Mounty Zen Pieti. Eri Ting Yaldomabe, Tuye Hoganema, Mimia Ludu de Ushini. A the Lizzo Yuekan Shini Biro, Sun Shi Yuanari Wissent Hadu de Upieti. A Puda Lewit Lazari Wissent Hadoli, Joey Garo Zentanari. Ata, meme, wawa pamine, Satan Luzan Bonsamu Pieti. Tu yet namema, Domani Pieti. Domani ma, now so ma wingwaya to Pieti dwe. Tu yala etema, Mansa Punyate Pianidi. Nitara garo, Tu shema ma yanide, and mutami yet yosin in a tat. Wissen are it, Saint Sri Yena Rigota, Saint Winsani Lidori. Tu den saying big a beer namavi, Domani net patate, Zanya at Teladrigo, Sonsa Kaitavi Pieti dwe. Tita then the loud tita bibile pinidi. Namea domani, hotemala. Hopari? Tata lysing at happyo, a meta of dam with zire male yawne. Tata zirule pote biane, a dolly u siwa pinidam hola. Mamare is ya ye. Tillo poli. Logan at the yaye si mea velo da the wotapo. Siwa y gangarole, manalu reduri, a piansai a daikanria pola da dabe. A cookam yamle. Ailu a bian sai a dai kai dui dui ni ai lu, zhou ye a sang shao dui a la biu biu ni ye bia. Man lai li siya yi ye, dui tru ang u man a wa ve, a ku siya yi si la le eri gai sa dren e ve la gai da. Biu da biu ba bia, zhou ga kone ye tatami ri ye dou ka ri gu, ge den sang shao bi bu dren. A tap bo go ri a dan wen bi ta ra su ro, dan nai de lao do ge den sang shao bi ba me. Di zaga za ra wan da lai da siya yi ye, zma a pie ga di lu ba. Aku tata kwen lai siya, ati lebu yaka ni labi. Dine do zama dwe piyanpe ati tiyaka po lari li. Tua zire ma ameta yao ni rani, ta pi bi ziwa laro, li lian sui piro loutu me ati ni miu yao lari. Daro tpa wawe po. Ngui ziya tua po donai ne ati ni miu ma shini di. Degelu, li lian tu ya tua me sui no, zama ro a shale kwe, siwa le piya me ke miu saito ma bi. Da zao zama aku nyi bi ba siya yi ye. A dog cat carried a gay samu way. The gay samu rea, so do ta, that's I am bogory a goony bema, only I make gay samu. Below a pipe, naimoda a ye tide. The gay sa omy meso ye, balagong or gonza kamame. Elo ye ye de name purore. Erizaka dare tamaro, siya ya, a daughter on ye dabio sensani de. Biroma. The lao say sana, bianbianiole, omy al goony bea mabo. Kamiaye bianbe siwa bia tempia, damamaho ye, a tatrata mienzen dazanam hola. Ailo mila de. Ezaga dare tamaro, domanima, miaswa wamia wanda pietuali lore. Hopare si ai, eri dime. Kami? Ho ho a candle machine ye yotu siu dua. Eri yotu at a tamahu, duiza balulu kore. Lady Lido, mauni de canema, tausia gaune yotu duyare. Yotu letema shide tane, kamia la manga duyo pabido, la waboma dentare nguibilario tebido, kamia pisse tena, sudambi, sudane dan tila le me. Hoke, lowe mamala, lowe maris yae, tama noirang tani ave, la mountu pota la domazapu. Ailu pioli, eh? Naruku piolao me, kamia piorago, duiza blua lakanye, de kuku pian pioli me, arao le tidisasa natanzi. Do biore dan lo be ye, come ya pisse jena, tatin pila ziame. Ailo biore dret domani le, say a tatane muyane, yotu shia sigo tatare. An aya biro a deta ziroma, yotu ma at the winnie the gay do pibi, do sighting ye. The gay suino, eri mingwim yuga, tailat zaunyozia ganare. Doyon a denge dadu suaga, eri niamabe, bianbiro trabilo de etini mu pity. Domania rot zaunyon dadu mahobi. Domania. Tuisa blue yotushima, la oti biro dama biena, dao a yen yure. Biroma, tui table drum we blouse yure.
เอรีนามาโรลำมังตุยอพัชลายปีซีจ้าลาเรตุยริโกมุยบลานเอคันไลเดตุยซาติยาอตอมิญญาพลาเรกูยอกตวาเรเอโลยอกตวาโรมาดาวมูลานิยาวเปลี่ยนเตเนนาวแทตุยแททาเรพลาโอตุยซาบลูเลวาบอเปลี่ยนเตไลปิโรสุดองตมุปิยุลิเรตุยซาบลูเมโรยาจโนมิวมาเยตุยเนปูโซมาอิเอโลปูโซยาเจนจาอไตแคอนาวแชตุยโอเพชาปิตนาโรมูวาเจนตุรุเยอัตตะโกจูวา อตัวตาเรกูซาตาดอมูบาจะนอมยูมาจ้ะเอาเมียนเจมยาสาวเลยสร้างเจมปีตนาดอมูบาเอ้ยลูกสุดดังตะมุปิวบีเร่เอ้ยลูกสุดดังปีรอมาเชมนาวมาบีได้ใส่หนีเดอแคเนียนีทูจาร์เออตันีปอทวานารีลีดูเรออตันมิวเกตุอตันีปอทวานาปีรอสกาพยอดันตะโซปอนารีลูอินสนาปีจิงตะมีรอเวทาร์เอเซนเลสโกมวยพลาเรอเทบีทาวาตะโลโลยโนคนเนียดวยมา ลูอินสนาหูดมยาพี่ว่าอเมียนเลยไหมฮึยูทูจีชิอากานีหูดว่าปอลเลนลาเรอตันจาโดมานีมาอันเองเออตัวเรอเชียงไรยาวไปเชียงนี้พี่เดดด้วยจ้าแค่ไหนมามองจากพี่นี่บีโดมานียะยูทูจิโอจิไลโตอตั้งเวนซาพี่ลาจีบีฮะโอเคมาเชนพี่ว่าไหมเอาเมียงตาคุณยิ่งสามารถพี่บ้าไอ้ลูกกับยากระยาพี่สูบีรอวิทาร์เอเซนเลสโกชูบีตัวก็เทลเทลไลเด ปีรอมาโยทูจิโอโยเทเบบีน้ากูเปลี่ยนเลยทั้งหลายเดซีอาเจนิตาราชิยาวเจคามาทุเรทุโรเมเมียสยามชิโรเรดเวเปียวโซโนเซปิโรโลกาปาลาแคมิยาเซงานีเปลี่ยนทั้งหลายเลยเอริคาซีอาเจนิตาราคะยาสวาเจเนเดอโมยานีนิยากานิทาบีตุยซาบลูโยทูชิเดนิยากูชาวตัวเรอันนี้อยู่ยาวเจคามาโรตุยกว่าเทมาเทตาเกเรเซงเลสโกนาวิไลเดเอริคายมาเบมันยองเลเนอพีพีพิลารี อาราโรตชามเฮาบีตุยก้าก้าเอากูเปียวจ่าตัวปีเนาะตุยซาบลูเลตพะกะนิตาราเยลักกูพันสวยทั้งหลายเดฮึแล้วเพียงตัวปีจีไลเดใช่ไหมตุยซาบลูมาอัตวินิเจวีนี่เอ็นี่เนี่ยเนี่ยเล่าเนี่ยตู้เปียวจีนี่ปีรอปะจะเพียบปีรอฮีบยาเรอเมลีบยาเล่าจ้าวเอ้ยลูกเปียวปีรออัดเดียงดอเลมลูดอวีเอริคายมาเบตุยซาบลูอะและเทียทานีนิตาราเยเลเวงอุปภาวี ตัวเรกก็สู้อยู่ไล่ตัวเรอาเกว้าเอริคายมาเบเปลี่ยนบ้ามาชี้เด็ดเบริกาพี่เวลาจารีแล้วเดพม่าดาดเล็กกลายเป็นรอมามาจีเย็นนี่เดตัวซาบลูมีเนคามาเนี่ยลองพิจารณาจารีรอเรนิตาราการอตัวใหญ่เนี่ยมาคุยเลยเลจานี่เดเอริเชนิโกมีเนคามาเชนิมาเก้าเมนตีจารีด้วยเทอุตยาทวีจารีรอเรเอริคายมาชั้นบ่าวก็การที่ยันลารีดาวจามินเทนจ๊อ ส่งดาวจ้าจ้าอุซายดีปานีอุบังกาโนบีไปเลยดูเลยปานาจารีตัวอย่างตัวเรื่องใช่ไหมเอเนียเปียทวนอะไรลูดชูดูเรื่องอารมณ์ของเขาทั้งหลายดีบาปีลาจารีจันโนรุสยาอีรอตีวิเทนีบีฮูมาตัวซาบลูยูทุยอัตวันบีรอเปียงอุทวนาบีบีฮ์ไอ้ลูกเปียเรื่องชงวันเอโกวันตัวจารีเอริใช่ไหมเอ็งจุ่มมาวงได้หูต่ออัตวันจารายาบีเอนาและเทมาทัดเล็กโกกันทารี ตัวซาบลูอาทั้งหลายฮูมาทั้งหลายบีส่งดาวจ้าจ้ากะตอนนั้นกูสวยเท่าไรดีมาเปลี่ยนเนี่ยมังจ้าจ้าแต่ตอนนี้ทุเลาทารีอายุกูตอนนั้นเนี่ยเปลี่ยนเลยจ้างทุ่มมาไม่เข้าผู้ไอ้ลูกอุบังกางะนั่นทั้งหลายดีตัวซาบลูอาเลยเอ็งเปลี่ยนเอาทั้งหลายบีถ้าอาป้ามีดีรับไปจะโดนคุกคุกลงมาพิมพ์เมสยาอีอุซายดีบ้าเปลี่ยนด้วยอุบังกางะเขาเนี่ยเปลี่ยนอะไรดีตัวต่อเลยบาลูโลโลว่าแม่ไม่ติดเดียว เจ้าเดียวจะเข้ายาผู้ใดอป้าว่ามาโยทูจีเลียวชีเร่ขมย่าในโยกอัตตาตัวเจ้ากาในโยกอัตตาตัวไม่ปีดานเอตัวซาบลูพิเศษใครไม่ไอ้ลูกพี่สุดใจไม่เป็นเชน่าคุยเป็นตันยาจีทวดวันจารุเร่เอริคายมาเป็นนิยามาจังเกเรดาวดาเมนเทนจารุมีตัวเร่ด้วยตัวซาบลูอัตแลนเจนตัวลาเร่เจ้าจ้ากาตัวน้าอย่างลาเร่ตัวซาบลูกตันนันเอเปียนไรเต้จีจันที่แม่เนตัวจ้าน้าพักกูยังตัวยังมาด้วย ทุรุจ้าจ้าพามาพิเภณเนี่ยเปลี่ยนท่าลารีตัวส่งปีรอพ่อเวนี่เลยตัวซาบลูมาตัวจะพิพิเนตัวยาไหนเนี่ยลูเรชิอาสิโกลานี่เลยลูเรียเลยตัวซาบลูเลเทมาไกลท่าเลยท่าจะไม่มีเอาช่างพี่นี่ใจยาลีเลยแต่ใจมารอเดาจะเมนเทนจอดังกูยังลารีด้วยช่างยินเตยเนี่ยเอ็งจีเป็กกูเปียยังลารีตัวซาบลูอาเลยเชกายาและกายาเนี่ยแล้วก็นี่ไล่ลารีเอริคายมาเป็นแล้วก็ปาลาแคมิยาเซนเย อป้าว่าลีกูมาชาทาเรยูทูจีลีกูมาอัตวันปีรออเปียงอุทลาชาวี
Belugang sound hare yotu. Nagagang sound hare yotu. Galong ugang sound hare yotu. Na ugang sound hare yotu. Arari we pizari. At that when dawi pilare yotu ziriga. Powin idiot, duiza belugo, wintala zari. Duiza belu yotu ali. Latema gaitare tane yamuyan zozari. Dodo, the dio tuzin pini edraza. Tuza mura mashibi. The same maro. Dalia gaitare belula tane. Duiza belu yet letapama. Bilta dali. Ailo Pierre Mazaki Mabe, why will I you to Liguruat, Dakai de Dwa, then let the panet tell out Riva Zube Dolly Yang, Bibo go Ponta Dolly Ori. At that winnie di Dolly, Julia Miana Nobi. Every Kazama, then a yo to Riga, every Niama, Piantoka Dwazari. Mashimana Mabe, every Niago, Uban Gang Yala Biro, Bayezo, Baye Tirin at Sobe like De Tima, when seen it, Poinin Pianta Dwari Draza, Dama yo to Boago, Pianta Dolly Ori. Aniega Bidwabi. In Bawama Tare Yotu Zirimale, Lagano Niago Pianyak Nizabi. Seswan Anitin Piedwabi Piedwa, Nintaswane Shinizari. Eri Kesari Biro, Soundout Zozone Baladria, Pantare Lurigo Sese Mimiane Kama, Nidara Sikine Dwa Loyazin Pizane, Mido Mibo Lignazare Luwa Tadua Piopian Zali. Adamia Lamide Duruye Madanui, Duru Songsan Tashi de Teledwebi. A yeti de etatrigo, tiza madane pulo tali de. Da be, palonzi tari a cane mabe, a bimbaka time soino, mamianai bido, a tema tiele, niare mangatakushi be, eri a caniani, zotu etari at than pansane piobaga, lu adeniama at than trase de, palonzi drema, boyetri pola zebo dra at donpure griarico wa tritayare. Tumia da magavine, nele buema at donpure tisi griaule, eri a cane ma tride. กูจะจ่ายแต่มูจิเนี่ยเป็นเงินปัญญากูคุ้มลงไปแล้วเลี้ยงยาสาตาวได้ลุดจู่รอนี่ก็ชอบตัวบีดาริโอกางซังไปเอาลงนี่เลยสิไอเล่ตู้โยกาตู้เปลี่ยนตาลุตียาชาบีอามูพูยเนาะหูมาเลจานี่เด้เชียบเลี้ยเนี่ยตัวซาบลูเวอามูพูยไปรอบอยู่ไอ้ลูดาวดามินเทนจะว่าเปลี่ยนเรื่องมาส่งดาวจะจ่ายกันลุล่าปอบมาได้แต่เนี่ยอามูรอมพูยเนาะว่าสิไอเล่อามูไปพี่ยังไม่ชิบารอเลย ดีตบุอุโลชอบทุเรียนเลยชอบดอกบัวอินปีตัวอาเบตอลามาบีบยาไอ้ลูกเปล่าเลยดิอามัวปีตัวบีเมสายสียาสีตัวบีโรจังส่งเปลี่ยนยาบีอยู่เมตามาตุจันแล้ววัตถุยิ่งลุยยาเมลีดาโรสียาเวตาวันยูบีโรเปลี่ยนยาไรปาโรดาบีสียาสาวยาอุเมนเอาท่าตาวันทุกชีดีเอบยาชอบทุเรียนปุยลีลาเรอเพียบเพียบด้วยจังสียาเงี้ยนี่เรนนันยาวรีอาบีเอลูไอ้ลูกเปลี่ยนจันดีเอลีตุรูเปล่ามากูจะจ่ายย์ ผมมาตู้อุจิชินีเลยจ้าตัวมาเพียงแต่ไม่รู้จะมีเทียนในบ้านไหมตีตัวเราเลยปูกาวหน้าบ่อบีอาเปลี่ยนยังโน่เสียรุ่นยังก้าแต่เกี่ยวเสียตัวนั่นแหละยี่บ้าบีเลยจันโอร์ตีงเอาจ้าบุเฉิงสาวนี่รู้ไหมไอ้ลูกเปลี่ยนเลยไอ้หน้าเอ็นจีด้วยเงินวิญญาณเปลี่ยนเชลเลนเสียชีอาริเชนแต่งซีเสียชีอาริแต่งซีบูด้วยปลิดวิญญาณเป็นลูกกันจ้ารู้เลยลูเรียบบ่มาอันมีมิวเลียนยาสาตาวเคเรอาจารย์เสียใจในตารามารู้ตัวใหญ่เนี่ยมาอัตบียงใน
ကျမတို့ရဲ့ဝစ်ကျေးကံကြမ္မာကိုတကြောပြန်ခံရခြင်းပဲဖြစ်ပြီးတော့လေလူတွေဟာအတိတ်ဟောင်းမှပါလာတဲ့ဝစ်ကျေးကံကြွေတွေကိုမလွဲမသွေပြန်လဲပေးဆက်ကြရတယ်ထို့သူအသက်ပြုလုပ်ခဲ့တဲ့ကံကြွေဝစ်ကျေးတွေကိုလည်းတစ်ချိန်မှမလွဲမသွေပြန်လဲပေးဆက်ကြရပေးလိမ့်မယ်အခုတော့ရုံကြည်မှုလွန်ခဲ့သူတွေနဲ့အဘူတစ်ခုကြုံတွေ့ပါကအာကိုရှာကျင်သူတွေအတွက်ငရေကန်းသက်ဖွယ်ဖြစ်ခဲ
ama, bere hobionide, bere sia udaya tango, bere memia met lunia yalare, amuta tau, amuta me tau pite, amuta ma, tenoto yes alight oji, delta maintenance of pipido, tenet yaga, namiauri sure mimitoli be pipide, lagano niama, shetuana la nila piro, a tutugala tadole, tatu bawa yoni tadio mohotadiu, dodo, တယောက်ရဲ့အတွင်းသဘောကိုတယောက်ကသိနေတဲ့အခြေအနေမျိုးထိတော့ရောက်ရှိနေကြပြီ။ဘေးရင်မိမဲ့သူမှာနမ်းမြဝရီဖြစ်တဲ့အတွက်ကြောင့်ဥတာယာကမွေးလာခုနဲ့တက်ဂရိတ်တေကိုမင်းမြန်ပြီးတော့တွက်ချက်ပြီးဟောပြောပေးနေတယ်။တခြားအကြောင်းအရာတွေကိုအသေးစိတ်ဟောပြောပေးပြရအောင်မေ။အဲလိုပြောလိုက်တယ်။ပြောပါဆရာကြီး။တခြားတော့မဟုတ်ဘူး။ဘဝတခြားလုံးနဲ့တတ်ဆိုင်တဲ့ကိစ္စမျိုး။မကြခင်မှာချစ်သူနဲ့တွ
အခုတော့ကျမမှာချက်သူမရှိသေးပါဘူးရှင်အခုမရှိသေးပေမဲ့မကြခင်မှာရှိလာပါလိမ့်မယ်သူနယ်ပဲလက်တွဲခွင့်ရမှာပါအဲလိုဟောပြောပေးလေတယ်အဲလိုဟောပြောပေးနေတာတော့ဒေါက်တာမင်းထင်ကျော်မကြလိုက်ပြီနန်းမြဝရီပေးရင်မင်းနေတဲ့အချိန်မှာလုံလုံလတ်လတ်ရှိစေဖို့အတွက်မင်းငါးပါးဖျားဘက်ကိုသွားနေတဲ့အတွက်ကြောင့်ပဲဖြစ်ပေတယ်မင်းငါးပါးဖျားမှာညောင်မင်းကြီးနဲ့မနီမဝေးနေရမှာတရှိနေလေတယ်သူပြန်ရောက်
ตอนนี้ยาวเตะขามาโรนัมยาวรียาเวซาบิโรเปียวไลเต้เบรินเซียยาโรทรูจ้าจ้าสกัดของเปียวไลเต้ปลุกสกามิวาเล่นัมยาวรียาเชียบยองลีเน่มาจ้าเกมาชิตุเน่จุยบิโรและทยาลีเมลุเปียวไลเต้ก้าวหน้าโบชีเวทาร์เอชิตุโอชินิวิลาคู่ที่เราไม่ใช่ดีบ่าวเดลูโซโน กูเปียจะน่าเลยเปียกวิญญาณที่รับบ่กูเหม็นเห็นจ้าพับเยาว์มาหมดเลยแต่ชาโรมาหอบูนั่นยาวรีเนสซาดวิกเรียเซงเวนซานีปีโรยึดดาชินีมีเรชีเวทาตุมาชีเดียวสวยเนาะจะน้อมยึดดาวและแข่งเซนซาปีบ่าไอ้หลบพวงมวยเลนเนเบ่พูนเปียวไลเต้กูเหม็นเห็นจ้าพูนเปียวเข่งกันเลยกะตัวนี้ตัวตีดันตลอดตีท้าวารีแต่คู่เราไม่เจเน่จะมารู้ว่าตัวจ้าส่งจารามาจ้าที่โร จะมาพ่อมาเนี่ยด่าชีเรสุราโยอเมริกาเยล่าเนี่ยด่าที่อาสุราเลยจ้าแม่ยามิวมาเข้าตาเวียจันนรุตัยอยู่ในเนี่ยพ่อบอกด้วยพ่อบอกพี่ว่ามาเลยมาเข้าผู้นั่นยาวเรียบออกมาแต่แกเนี่ยด่าเสน่ห์เนี่ยแต่โมพี่นี่เรสุราโรตั้งสามพี่เวมาเลยแต่ลูกพี่เอ็นเอายงจีบาวิเช่จะมาประกาศอภิเษกคุยยาวและแข่งเซนซาปีบาเม่จันนรุจะเนี่ยพี่มิวมาเข้าตีวิเม่ดีพี่จ้าอะไรเนี่ยใส่ชนะมีบาเลย ไอ้ลูกพี่รู้ชิมิโนะจะเป็นเลยไปพยายามพูดจาเลยนั่นยาวรีก้ามวยนั่นจูดังยาวได้ใช่ไหมเป็นเด็กสีเวปีรอดตะเวกเคยไปเลยตุลูสุดามูลาตัวมาเชฟยองลีเน่เขายิ่งพิจารีถ้าเวตุลูจะเนี่ยพี่ยันนี่เดียนปงยิ่งพิจารีพยายามมาเป็นกันลูกพี่เน่นามาโรแต่ตลอดเลยด้วยนายจ้าพี่รอดเพราะว่าขี้เล่นกูช่างเล่นพิจารีไอ้ลูกสุดังยองมาถ้าว่าแต่ชามาชิโรบาจี ดิเนทเอาเล่นเดนเซอร์ไปเกิดร้านรู้สายตัวดีสักขายตาทารีตัวจ้าบลูสุเรสเต็งบ่าวท่องเล่นไปเกิดรับเชื่อไปเช่นนักข่าวทุกเย่กูสตอรี่วอลชาแนลมาเลยเชียร์ตัวดีใจเน็ตเตอร์สีแม่แสดงจังยาริโกสลัดท่องเล่นเดนเซอร์ไปออกมาเพื่อเดือดสามเหยื่อจิชูอาบีบ่าวลูกเบียวใจเน่ดิเนียสีเซียนในนอสไลปาร์เช่คุณลูกเช็คเห็นอาบีเดียวเช่นสีแดงกูเจสูทูเวตมาเช่